చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ వరకు సీజన్తో సంబంధం లేకుండా దగ్గుతో బాధపడుతూ ఉంటారు. సో వారందరికీ ఎలాంటి మెడిసిన్ లేకుండా దగ్గు తగ్గించే ద బెస్ట్ రెమెడీ. 100 ml వాటర్ తీసుకొని అందులో అల్లం దంచి వేసుకొని 50 ml అయ్యే వరకు మరిగించుకోవాలి. ఇప్పుడు అందులోకి మంచి హై క్వాలిటీ గల హనీ యాడ్ చేసుకోండి. 1/2 టేబుల్ స్పూన్. ఇందులో ముందుగా మనం కాగపెట్టిన అల్లం వాటర్ని యాడ్ చేసుకొని వేడిగా ఉన్నప్పుడే కలుపుకొని టీ మాదిరిగా కొద్దిగా తాగుతూ ఉదయం, మధ్యాహ్నం, సాయంత్రం ఇలా 2 రోజుల వరకు తాగడం వల్ల మీ దగ్గు పూర్తిగా నయమవుతుంది, ఎలాంటి మెడిసిన్ లేకుండా.